ఈ చంటి పిల్లల్లో చాలాసార్లు తుమ్ముతూ ఉంటారు అంతే తప్పించి వేరే ఇబ్బంది ఏమి ఉండదు. తుమ్మటం అన్నది ఒక న్యాచురల్ ప్రొటెక్టివ్ రిఫ్లెక్స్. అది ఆ తుమ్ము వలన బోల్డంత ప్రెషర్ జనరేట్ అవుతుంది, పాజిటివ్ ప్రెషర్ జనరేట్ అయ్యి ఒకేసారి తుమ్మటం వలన ఆ సెక్రీషన్స్ బయటకు వస్తాయి. ఇది అర్థం అవ్వాలంటే ముందు కొంచెం బేసిక్ అర్థం చేసుకోవాలి మీరు. బేసిక్స్ ఏంటంటే, మనకి యూజువల్ అపోహ ఏంటంటే బోల్డంత కఫం ఉంది, బోల్డంత మ్యూకస్ ఉందని. గుర్తుపెట్టుకోండి ఒకటి, మనం లోపల మ్యూకస్ లేకపోతే బతకలేము, డ్రైగా ఉంటే బతకలేము మనం. ఎప్పుడైతే మనం గాలి పీల్చుకుంటామో బయట టెంపరేచరు 26 degrees ఉంటుంది, మన బాడీలో టెంపరేచర్ 36 ఉంటుంది. మన బాడీ ఎప్పుడైతే ఆ గాలి పీల్చుకున్నామో మన నేజల్ ప్యాసేజెస్లో వీ హ్యావ్ అ సిస్టమ్ వేర్ ఆ పీల్చుకున్నటువంటి గాలిలో వేడిమి రావాలి, అంటే 26 degrees అలా 36 degrees అవ్వాలి, నెంబర్ 1. నెంబర్ 2, అందులో కొంచెం హ్యూమిడిటీ యాడ్ అవ్వాలి, అందులో కొంచెం తడి రావాలి, ఆ తడి కూడా యాడ్ అవ్వాలి. వేడిమి తడి కలిపి ఆ హ్యూమిడిఫైడ్ ఎయిర్ అన్నది ఊపిరితిత్తుల్లోకి వెళ్ళకపోతే, ఊపిరితిత్తుల్లో డ్రై ఉంటే దానివల్ల చాలా ఇబ్బందులు ఉంటాయి. మనకి బ్రీదింగ్ చాలా సాఫీగా, సజావుగా, స్మూత్గా జరగాలంటే ఈ వెళ్ళేటువంటి గాలిలో వేడిమి ఉండాలి, హ్యూమిడిటీ కూడా ఉండాలి, తేమ కూడా ఉండాలి. అదేవిధంగా ఈ సెక్రీషన్స్ మనం బ్రీదింగ్ చేయాలంటే, ఊపిరితిత్తుల్లో గాలి పీల్చుకుని మళ్ళీ గాలి వదలాలంటే కంపల్సరీగా సెక్రీషన్స్, కొద్దిపాటి సెక్రీషన్స్ నార్మల్. అది ఎక్కువయ్యి, లేకపోతే ఇన్ఫెక్షన్స్ ఉన్నప్పుడు, లేకపోతే ఒక అడ్డు తొలగినప్పుడు, అడ్డు ఏదైనా ఉన్నప్పుడు మనం యూజువల్గా తుమ్ముతూ ఉంటాం. ఆ అడ్డు తొలగించడానికి బాడీ ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్, అంటే స్నీజింగ్ రిఫ్లెక్స్ వలన ఆ సెక్రీషన్స్ ఏమన్నా ఎక్సెస్గా ఉన్నా, ఒక ఇన్ఫెక్షన్ ఉన్నా, ఒక ప్రాబ్లం ఉన్నా అది తుమ్ము ద్వారాగా బయటికి రావడం సహజం. అది ఇట్స్ అ ప్రొటెక్టివ్ రిఫ్లెక్స్. ఒక్కొక్కసారి ఇన్ఫెక్షన్ ఉన్నప్పుడు, ఆ తుమ్ములు ఎక్కువ అవటం, జలుబు చేసినప్పుడు, అటువంటి ప్రాబ్లమ్స్ వచ్చినప్పుడు దానికి సంబంధించినటువంటి వైద్యం చేయాల్సినటువంటి అవసరం ఉంది.